তুই যদি তোর চাচার ঘরো বইনরে বিয়া করতে, তার বাদে 50-60 হাজার পাউন্ড লাগবো। ডাইলে চাউলর খিচুড়ি অয় বালা কথা, কিন্তু খিচুড়ির মাঝে লবণ বেশি দিন না। লবণ যখন বেশি দেওয়া যাইবো নানি, এমন তিত্তা অইবো রে বাবা, নুনে জ্বর অইযিবো, বাদে খাইতে পারতে না। আপনার লাগে না, আমার তো লাগে না। তে ইখান কিতা বাতাসে চালায় নি তোমার গাড়ি ইখান? ও বেটা, চালাই, হুনবে। হিগিয়ে যে ইতারে লন্ডন আনছে, লন্ডন আইয়া হয়তো বাংলাদেশি খাসলত দিয়া আইছইন। ইতারে নানি অনো আইয়া ওনার খালি খালি শয়তানি করতা আর ঘুরাঘুরি করতা। তা তুরার লাখানি বয়সো বেটা কত খাকনা দানো মই দিছি। এই ইতা কিতা করো রে তুরা রে? ইয়া আল্লাহ, যে ঠান্ডা লাগছে রে বাবা রে। ঠান্ডা তো লাগবো রে বা, আসলে শীতর দেশ, কিছু ঠান্ডা পড়বো। বাট তোমার বেশি ঠান্ডা লাগলে তুমি একটু ভারী জ্যাকেট উকেট লওয়া দরকার আছিল। না, না, ঠান্ডা লাগার কারণ আছে বেটা। আইবার সময় দেখছি যে বড় বড় ফ্যান এক লাগাই তো আছে বারার মাঝে, ওটাই ঘুরে, ওটাই তো ঠান্ডা লাগাইও। হি বারা ফ্যান লাগাইছে কেনে? কোনানো ফ্যান লাগাইছে? কেনে বেটা, ও তো রাস্তাঘাটো নদীর পারো, যেবায়দি চাইলে ওবায়দি তো খালি ফ্যান দেখা যায় রাস্তাঘাটে। তালই, ইতা ফ্যানর বাতাসে ঠান্ডা ফালায় না, ইখান শীতর দেশ। আর ইতা ফ্যান কেনে লাগাইছে জানো নি? এটা দিয়া কারেন্টর অনেক ব্যাপার স্যাপার আছে, ইগুনতে কোনোদিন ঠান্ডা দেয় না। তোমার খালি রে বা আজাইরা মাত। আচ্ছা চলো। তে তো বেটা ইতা বিদ্যুৎ দিব কিলা? তে তো ইতা আরো কারেন্ট খাইবো বে। কারেন্ট বানাইবার লাগি যে ফ্যান দিল, ওগুনতে কারেন্ট বানায়, ইগুনতে কারেন্ট খায় না, ইগুন অটোমেটিক বাতাসর লগে ঘুরে, বুঝছো নি? তা আজাইরা মাত মাতিস না রে বাবা। দেখছস নি বারা ফ্যান লাগাই তো সে ঠান্ডা লাগে। ইতা অত বড় বড় ফ্যান লাগাইলো কেনে বারা? সে ঠান্ডা। তোমার মাথাত আস্তা দিন কিতা অতা চিন্তায় বিড়বিড়ি করে নি? ই ফ্যান কিতা কারেন্টে চলে নি বেটা? ইগুন হউ ইংলিশ চ্যানেলো না কুনানো লাগাইছে, আর অউ সাগরর পারে পারে লাগাইছে। ইগুন, ই ফ্যান ইগুন অটোমেটিক তার একটা বাতাসর গতিতে চলে। খালি আজাইরা রে বাবা। আচ্ছা হুনো, একবার বার অইছি, কাম আছে। আচ্ছা, আমার কথা হুন। অউ দিন কইরা ফ্যান অটোমেটিক চলে, ইগুন চলতে কিতা কারেন্ট লাগে না নি? আমি আবারও কইরাম, ইতা বাতাসে অটোমেটিক ঘুরে ইতা ফ্যান, ইতাত কুনু কারেন্ট লাগে না। তে কারেন্ট লাগে না, তে ইগুন কেনে বারা লাগাইছে বেটা, হখান কস না কেনে? ও আল্লাহ রে বা, ইগুন কেনে লাগাইছে রে বাবা, আমারও তো চিন্তা করবার সময় নাই রে বা, আমার কাম আছে রে বা, আমার মানুষই খাড়া অই রইছে রে বা, আমার দরকার আছে, তুমি আজাইরা মাত বাদ দেও। আচ্ছা, অখন তো কইয়া দে রে বা, তো অখান ইগুন কেনে বারা লাগাইছে, ফ্যান কিতার দায়, ইটা কিতা করে ফ্যানে? ফ্যানে কিতা করে রে বাবা, আমার মাথায় অখন খেলের না রে বাবা। ইতা তুমি এক কাম করিও, গুগলো সার্চ দিও, অতা ফ্যানর একটা ফটো আনিলিবায় তুলিয়া, আনিয়া অউ ফ্যানর নাম লেখবায়, লেখিয়া গুগলো সার্চ দিও, সারা ডিটেইলস পাইলিবায়। আইজকাইলে তো অতা দেখা লাগে না। তো ঠান্ডার মাঝে আইছি রে বাবা, জানোস নি, হিটার জ্বালাইয়া গরম অইতা পারছি না, যে ঠান্ডা রে। হিটার চালাইছো আর ঠান্ডা গেছে না, গাড়িত কিতা কারেন্টর ব্যবস্থা নাই নি? আছে তো, হিটার চালাইছি না, কারেন্ট ছাড়া কি হিটার চলবো কিলা? তে কারেন্ট ছাড়া যখন হিটার চলে না, তে কিতা তোমার গাড়িত কিতা পেট্রোল চালাও না নি? ওই দেখো না, মাখালের মাখাল। পেট্রোল দিয়া আমার গাড়ি চলবো কিলা? আমার তো গাড়ি পেট্রোলের নায় বেটা, ডিজেলর বে। উফ, আমারে তুমি বেমার ফালাই দিবায় রে বা। ইতা পেট্রোল, তেল, ডিজেল একই কথা তো। হাফতাত কয় লিটার লাগে? না, হাফতাত তো লাগে না তো। তে? হাফতাত লাগে না, আমার তো লাগে না। তে ইখান কিতা বাতাসে চালায় নি তোমার গাড়ি ইখান? ও বেটা, চালাই, হুনবে, গাড়ি যদি চালাই, তার বাদে লাগে, নাইলে তো লাগে না। এক কাম করো, তোমার গাড়ি চালাইলে চালাও, না চালাইলে নাই, আলে গাড়ি ওখানে মাথার মাঝে তুলিয়া লইয়া জগন্নাথপুর যাইও গি, আমারে ছাড়ি দেও, আমার মানুষ খাড়া অনো। উবা বেটা বে, উবা। ওরা মাত শেষ করিয়া যা। আর কিতা মাত? আমি কইছি, গাড়ি চালাইলে আমার ডিজেল লাগে, নাইলে লাগে না। অখান কইছি, তে রাগ করস কেনে? ও যেছা তা রে বাবা, এক কাম করো, আমার অনো আরো দুইজন খাড়া, আমি ওবায়দি যাইরাম, গেরারে লইয়া আইরাম, তুমি তোমার যাও ওবায়দিয়া, আর বিয়ালে ফোন দিও, দেখা করিও, হ্যাঁ? মাই, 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 দেখো বাবলা, আমারে মাতো লাগাইয়া হে যায়গি। হে মনে করে বেশি বুঝদার। মাই গো মাই, আমারে বুঝাইতে চায় নি, বহুত বুঝাইছস। ও ইসু আলী ভাই নি, কই যাও? উঠো তো, উঠো তো। ও ভাই, যাইয়ার আটি আটিয়া। আটি আটি কই যাইতায়? ও আইও, ভাই তো আমরা গফ করি। কই যাইতায় আই ভাই? তার আবার তোরা কাম আছিল না, তো ঘুরাঘুরি আর কি। ঘুরাঘুরি? হিবায় কয় ঘুরাঘুরি করতা? ও তো ভাই ঘুরাঘুরির জাগা বায় দিয়া। এ রে, হুনো, ইনু একলা একলা ঘুরাই থাকে না, আইও আমার লগে, আমরা দিও ভাই গফ করমু নে। আও আমার লগে, চলো, চলো আমার লগে। না রে বা তালই, খালি ফাইয়ারলেও খালি তোমার লগে ঘুরতাম। আন্দাজি দি শয়তানি চক্কর কই থাকি দিরায়। না রে বা, এখন তুমি তোমার যাও। ও ইসুফ আলী, তুমি কিয়া হিবায়দি ঘুরাইতা কেনে? আর এই কষ্ট একলা একলা করতায়, এক কাম করি, তোমারে আমি ঘুরাইয়া দিরাম। ইখানে একলা একলা ঘুরাইতে ভাই, ঘুরতায় নি। ঘুরো। সবাই ঘুরোতে। ওইটা ঢং কর, করো ঢং। আর বাইরে না। ও ঘুরাঘুরি, ও ঘুরাঘুরি নি। এ রে হুনো, ও তো, হুনো, ও আইলে মাতো, ঘুরা, ঘুরা অইলে গিয়া বিভিন্ন প্রকার আছে। ধরিলাও, অনে তুমি অনো ঘুরানি কইতো না নি। ও ঘুরানি, ওই তো, ইটা অইলো গিয়া একটা ঘুরা। ইটা অইলো গিয়া ঘুরানি। আরোটা গুড়া বুঝছো নি কিতা? অউ যেন বা কিতা কইন্না নি? অউ গুড়ার মাঝে অউটাও গুড়া নি। তুমি কুন গুড়া ঘুরাইতা? ও এর লাগি অত বুদ্ধি লইয়া ঘুরো, এর লাগি ওইটা ও মাথা খালি, না নি? তালু গেছে গিয়া। আচ্ছা, আও, হবাই দি তুমারে লইয়া। যাও রে বা তালই। ফাইয়ারলেও খালি, তুমারে খালি ঘুরতাম না কি? খাইয়া কাম নাই আর নাতের গীত গাইরা। তুমার তো আমি বুঝছি, তুমার একটা গুড়া রোগ আছে। যাইতাম আসলে হবাই দিয়া। মন নুসরে বাজে, যাও বাজে আর কি। ওরা উবাবে, হুনবে, গপসপ করিবে। হেই রে, ইউসুফ আলী রে। কে যে ইতারে লন্ডন আনছে, লন্ডন আইয়ালে হয়তো বাংলাদেশে খাসলত দিয়া আইছইন। ইতারে নানি অনো আইয়া ওনার খালি খালি ছয়তানি করতা আর ঘুরাঘুরি করতা। খাইয়া তো কুনু কাম নাই। আসর মাঝে নানি খাইতা, দেশর মাঝে পয়সা পাঠাইতা, মানষর কাছে কাম করতা, এর জীবন করতা, আইছইন অনো মাঝে, অখানো আইয়া তারা বেকার মাঝে। যেতা মনে করতা, দুনিয়া সত্যানাশ, ইতা কতগু আইছইন, কে যে আনছে ইতা লন্ডন। ইতা হায় বাপ তো, ধুর। দেখো, আমারে কিতা জেং দেখাইলো। হে, যাইতো ভাই দেখো, যাই একলগে গপসপ করমুনে, বাক্কা দিনে পাইছি। মাই গো মাই, তাইন তো জেং উঠি গেছে। মনে হয় বউয়ে মনে হয় পাঠাইছে অনো কুনখানো। কুনতা আনতা, হারা দিন বউর কথায় হবায় হবায় দৌড়ে। ভাই, আমি কইলাম তো আমার লগে আয়। তো আমার লগে আইলে তো কিতা কত গপসপ করলাম। লন্ডন আইছে, খালি টেকা, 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 টেকা দি কিতা করতায় রে? হে, আইছে তো শাড়ির বিছায় আর পেটিকুট বিছায়। বউয়ে যেমলা কইবো, অমলা চল। দেখো চাইন এবলা, আমার কিতা আজাইরা, আমার সময় আছে নি ও তার লগে গপ করার? আমি ওটা কত বিজি ওটা। কই যা পাইছি যখন, বাঙালি এগু পাইছি, যা গপসপ করমুনে কত সময়। মাই গো মাই। হ্যাঁ, তুই কিতা কইতাম আগুয়া? তোর বই দিন অনো কত সময়। সময়। হে আল্লাহ। ই কে গো, কেন বই থাকছে? কে গো রে ও? ও বা, ও বা। কিতা বেটা, ই তুই ঠান্ডার মাঝে ই বই থাকছস কেনে? কিতা অইছে তোর? কিতা বেটা, মাতস না রে, তোর কিতা অইছে কিতা? না বা তালই, আসলে আমি খুব মন খারাপ আমার, বই রইছি অখানর মাঝে। এ, ও বেটা, ই মন খারাপ করিয়া বই থাকছস কেনে? কিতা সমস্যা আমারে ক, জানোস নি? ইতা তোর সমস্যা 1 মিনিটে সমস্যা করিয়া দিলাইমু বেটা, সমাধান করিলিমু। ইতা জানোস নি, ইতা মানুষ হেগু বালা নায়। যেরেউ কইবে, হেউ সুবিধা লইবো। ই তালইয়ে তোর জানোস নি, সবতা এক লগে ঠিক করিয়া লইমু। ক চাইন কিতা সমস্যা তোর? না বা তালই, আপনে তো জানরউ, স্টুডেন্ট ভিসা আইছলাম, এখন তো কাম কাজও নাই, আর আপনে তো ই দেশো আছইন, ই হিসাবে বুঝতা পাররা, কাম কাজ না থাকলে থাকারও জাগা নাই, খাইবারও পয়সা নাই, বুঝরাম না কিতা করতাম। হউটা ব্যাপার নি, তুই বেটা আইছস স্টুডেন্ট ভিসায় লেখাপড়া করতে, তুই লেখাপড়া, তুই কাম তো কই দেখি তারে? হ্যাঁ, কাম যদি করতে অইলে তো ওয়ার্ক পারমিটে আইতে আছলে। তুরা বেটা না বুঝতে জানো নি, এমন কাম অকল করো। হায় রে বাপ রে বাপ রে। আচ্ছা যা, মানে তালইরে যখন পাইছি, একটা ব্যবস্থা করমু নে। স্টুডেন্ট ভিসা আর ওয়ার্ক পারমিট, আমরা তো আই ইখান করার লাগি না, আমরা তো আই খালি পাস অওয়ার লাগি, কুনু লাখান পাস অইয়া সকলরও তো একটা ইচ্ছা, অখানো আইয়া সেটেল অইতাম, কাম করতাম, কাম কইরা টেকা পয়সা কিছু রুজি করতাম, দেশো পাঠাইতাম, সকলর তো একই ইচ্ছা। ইখানো কেউ পড়ালেখা করার লাগি আয়নি। ও আচ্ছা, অউটাউ রে বাবা, আমরা বাঙালি মানুষ অকলতে ভুল করইন। তুমরা লেখাপড়ার দায় আইলে খালি লেখাপড়া করতায়, আর যদি কামের দায় আইলে কাম করতায়। দেখো না নি, কত দেশের মানুষ আইন জেনে আইয়া তারা তারা লেখাপড়া কইরা বড় বড় চাকরি করের, বড় পয়সা মিলায়। ইটা যা বুঝরাম, ইটা আমরা দেশর অবস্থা খারাপ, মানুষে আয়ও চাইরটা রুজি কইরা দেশো ফ্যামিলি পালতো। আচ্ছা, তালই যখন আছি, একটা ব্যবস্থা করমু নে বেটা। আচ্ছা, চিন্তা করিস না, চল তালইর লগে যাই, হোয়াইটচ্যাপেল গিয়া চা খাইয়া চিন্তা করমু নে কিতা করা যায়। আয়, আমার লগে আর গফ করি আমরা। আচ্ছা, তে আর চলইন। আয়, ও ব্যাগটা লো। আর চিন্তা করিস না বেটা, বুঝছো? ওরা, ইতে তো লিগেল অইতে বেটা, এখন বিয়া শাদি লাগবো বেটা। বিয়াও আদর করিলাস না এখানে। তালই, হুনউক্কা। বিয়া শাদিত তো করতাম ঠিক আছে, বিয়া শাদিত গেলেই তো 30-40 হাজার পাউন্ডর হিসাব আগে দেওয়া লাগে। আমার বেটার থাকবার জাগা নাই, আমি 30-40 হাজার পাউন্ড কই পাইতাম? হুন, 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 30-40 হাজার তো বেটা কম কইছস বেটা। তুই যদি তোর চাচার ঘরো বইন বিয়া করতস, তার বাদে 50-60 হাজার পাউন্ড লাগবো। জানোস নি, সোনার যে দাম রে পুত, এর মাঝে জানোস নি কিতা অইছে? তুই যদি বিয়া করতে যাস, বুড়া অইযিবো, বিয়া বইতো নায়। কারণ কিতা জানোস নি? তুই নু রে পুত স্টুডেন্ট, অবায় হবায় একে যাইবোগি। কিন্তু বাঙালি স্টুডেন্ট আনলিগেল হুনলে রে পুত, ফুরির তো বিয়া বইতো নায়, ফুরির মার নাকও একবারে উপরে উঠি দিবো। খালি পাউন্ড রে পুত, পাউন্ড। ইদেশো আনলিগেলের দাম নাই রে পুত রে। তালই, এখন কিতা করতাম? না অন্য কুনু দেশো যাইতাম গি? ও বেটা, পর্তুগাল যাইতে গি, স্পেনিশ যাইতে গি, হিতাত গেলে তো বেটা পর্তুগিজ কইবো, স্পেনিশ কইবো, তোরে লন্ডনি কইবো নি বেটা? লন্ডনির একটা দাম আছে রে পুত। চেহারা সুরত তো আলহামদুলিল্লাহ সুলেমান খালের লাখানি। চুলও ঠিক আছে। আয়, তাইলে এক বুদ্ধি দেই। এক কাম করস না, কলেজো যাস নি? ও, কলেজো যাওয়া লাগে। ও, তুই কলেজো যাস যেনে, বাঙালি টাঙালি ফরগেট it. ইতা ফরগেটও করিলা। কলেজো গিয়া, অউ যেন ইউরোপিয়ান আছে না নি, উতা দেখস না রে, কতগুনরে ফটাইতা পারস। বুঝছস নি? উতা যদি ফটাইলাস তে তো লাইফ সেটেল অইযিবো। আপনে কইছইন কথা ঠিক আছে তালই, কিন্তু সমস্যা অইছে ই যে ফটানি মটানি, ইতা তো আমার কালচারর লগে যায় না, বড় ইটা লই আমি। তুই কিতা লন্ডনি অইতে না কালচার মারাইতে? তুই কালচার দি কিতা করতে? তুই অত চলি গেল ওর দরকার। তালইর কথা এগু ঠিক আছে, কিন্তু আমার দ্বারা ইটা অইতো না। আমার মাইন্ডে আমি বুঝানির চেষ্টা করছি, কিন্তু আমার মাইন্ডে মানের না। আমার হয়তো দেশো যাওয়া গিয়া লাগবো। আমি যদি ভিনধর্মী কেউর লগে মিলামিশা করি, তারার লগে ডিস্কোত যাওয়া লাগবো, মদ খাওয়া লাগবো, আমার দ্বারা ইটা অইতো না। আমার অনেক কথা আছে আপনার লগে আমি শেয়ার করতা পাররাম না। সমাজ আছে, যেহেতু আমি বাঙালি ফুয়া, আমার দ্বারা ইটা অইতো না মনে হয়। ফুঙ্গা মাখালর মাখাল, উতা বেদিন আর হারাম উতা মানষে তুকায় নি? পয়সা রুজি করতে অইলে কততা করা লাগে। তোর বেটা অউ দেশো থাকার দরকার। ইলা যেছাতা অউক, কালা, সাদা। তুই জানোস নি, ই দেশো কালা, সাদা, কত লাখানি, কত জনে মিক্সড অইয়া থাকের। ইতা খবর রাখস নি ই দেশর? আমি ই দেশো আছি, ই দেশর আমি খবর রাখি। হে? তুরা উতা মাথাত লইয়া চলস নি বেটা? আগে অউ দেশো লিগেল অইতে। ভালা বুদ্ধি দিলাম তে, ইতা তুই মানতে নায়। তাইলে তুই কিতা মনে করলে? আমি ই দেশো যারে বুদ্ধি দেই, ভালা বুদ্ধি দেই। তাইলে হুনো রে বা, আমার মাথা বেদনা করে, আমি যাইগি, একদিন দেখা অইবো নে আপনার লগে। হুন, হুন, মাথা বেদনা করবো, মাথা বেদনা করবো, আমার কথা হুন। তোর লাখানি জানোস নি, তা তুরার লাখানি বয়সো বেটা, কত খাকনা দানো মই দিছি। এই ইতা কিতা করো রে তুরা রে, তুরারে লইয়া বিপদ, যে সেবাই দি বেটা গিয়া খেলা মারে। আরোদিন দেখা অইবো, আরোদিন দেখা অইবো, আরোদিন দেখা অইবো। হই দেখো, হই দেখো, জানো নি, উতারে ভালা বুদ্ধি দিত না। বাঙালিরে ভালা বুদ্ধি দিলে বিপদ। আমি কিতা আমার দায় দিলাম নি? আমি, আমার বেটা কত বাইদি কততা আছে। হায় রে বাপ রে বাপ, তুরা বুঝলায় নায় রে, বুঝতায় নায়, বুঝতায় নায়। দেশো যাইবে। আমি কত ভালা বুদ্ধি দিলাম, এগুতারে ফটাইলা, ফটাইয়া তো বিয়া করিলা। তুরার লাখানি বয়সো আমরা কততা করছি। হ্যাঁ, লাইন ধরাই দিছি বেটা। একবারে আমরা করে যে দৌড়িছইন। না, ভালা বুদ্ধি দিয়া লাভ নাই। কারে ভালা বুদ্ধি দিতায়? একলা একলাউ চলি যায়। ও বেটা, হুন, ডাইলে চাউলর খিচুড়ি অয় ভালা কথা, কিন্তু খিচুড়ির মাঝে লবণ বেশি দিন না। লবণ যখন বেশি দেওয়া যাইবো নানি, এমন তিত্তা অইবো রে বাবা, নুনে জ্বর অইযিবো, বাদে খাইতায় পারতায় না। আর তুমার পলিসি আমি বুঝি নানি, তুমি গুলমরিচ ফুরাইতায় চাইরায় আরো। কমিশন আগে যেলা দিছি থুড়া বাড়াইমু, কিন্তু হুন, কাস্টমার এখন অ্যাভেলেবেল, বাংলাদেশ থাকি এখন মানষে ইন্ডিয়ারও ভিসা লাগাইতো পারের না, সিচুয়েশন আরো লাখান গেছেগি। আমি দিল্লি থাকি ভিসা করাইয়া পার করি আনিয়া দিমু, পার হেড 40 লাখ টেকা লাগবো বাংলাদেশর। কথা মাতো, এই আমি ফটিক মিয়া বে, আমি ফটিক মিয়া, আমি সব লাইন জানি। তে বার করিলা ভিসা, ভিসা অত সহজ নায়। আরে বাবা, আমি ভিসা লাগাইয়া আনমু না কিলা আনমু, পানি পথে আনমু না সাগর পথে আনমু না আকাশ পথে, আমার ব্যাপার। 40 লাখ টেকা করি পার হেড ল, লইয়া তুই আমারে জানাইস, আমি ব্যবস্থা করিয়ার। পাইমু নে ইতা, পাইমু নে, পাইমু নে। আচ্ছা, আচ্ছা। ভালা নি বা, কিতা কররায়? ও ঠিক ভাই, ভালা আছইন নি? ভালা আছি। ও কিতা তুমার তালই এদিন মনে মাতিছলা স্ট্রাটফোর্ডো আমার লগে। ও কিতা তুমার ও, তালই কিতা মাতছইন জানতাম না। তালই বুলে ও কথা কইছইন, ডিজেবল ফুড়ি এগু গছাইলিতা আমারে না কিতা। ধরো মিয়া, ডিজেবল ফুড়ি এগু, আমার হালি এগু। ডিজেবল বলতে অত ইয়ে নায়, ধরো একটু কানে কম হুনে আর একটু খিয়াল নিয়াল কম থাকে, অত ডিজেবল নায়। ইতা হুনো, ইতা ডিজেবল অউক আর যেছাতা অউক, সিটিজেন বেটি এগু পাওয়া মুশকিল। আর এগু ডিজেবল কিতা, এমনে কাউন্সিলো আমরা লেখাই রাখছি এগু ডিজেবল। ভাতা আছে ভালা ভালা, প্রত্যেক মাসো বউত পয়সা পায়, কিন্তু চিন্তা করি দেখো, বেশি না, 20,000 পাউন্ড কিতা বাড়ির থাকি মিলাইতে পারতায় নায় নি? না ভাইসাব, আমার দ্বারা ইতা সম্ভব নায়। আমার আল্লায় যেটা রাখছইন নসিবো ওটা অইবো নে। দরকার অইলে দেশো যাইমু। ও দেখো বা, মানুষ ই দেশো বডি পাস করতো পারে না, কত কষ্ট করে, কত পয়সা খরচ করে বডি পাস করি ও দেশো আয়। আর তুমারে আল্লায় আনাইলিছইন যখন, তে তুমি এখন আবার দেশো যাইতায় কেনে? দেশো যাওয়ার দরকার নাই। তুমি একটা কাম করো, হুনো, আগে মানষরে কইতাম দেশো যাও, এখন মানষরে আমি দেশো যাওয়ার কথা কই না। এখন দেশর মানষে কিতা কররা খবর লও গিয়া, কি পেরেশানির মাঝে আছইন। দেশ মেশ বাদ দেও, আইচ্ছো ই দেশো এক পথ আল্লায় দিবা নে। তুমি আমার ও কার্ড রাখো, ইয়েত আইবায়, নিউ মার্কেটো আইবায় তুমি, New market চিনছো নি? জি। নিউ রোড চিনছো নি? New road, new রোডর ঠিক অউ অগালাত কলেজর কান্দাত নিউ মার্কেট নামে আমি একটা অফিস করছি। ইটা অ্যাকচুয়ালি মার্কেট নায়, আমার অনো আইলে তুমারে দেখি অন্য কুনু লাইনে আমি এক ব্যবস্থা করতাম পারি নি। তো ভালা থাকিও। জি, আচ্ছা, ভাই সাহেব, আল্লাহ ফোন দিও, ভুলিও না। হ্যাঁ, ইনশাআল্লাহ, ওকে। দেখা অইবো। পয়সা ছাড়া আইজকাইল কুনটার দাম আছে? পয়সা, পয়সা। আর অনো তালই এগু, মাই গো মাই, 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 তার কি হে বালিক অইগেছে। তালইর ঘরর তালই, উদ্দেশ্য তারে আনলাম আমি, আনিয়া হে এখন ফাকনা পাইছে, পাইয়া।